হঅ না, সুবহান। কেন ফাতেমা, কেন ফাতেমা, ইবা আঁরারে হইল্লে মহব্বত গইত্তো, ভালোবাসতো। হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লই হযরতে মাওলা আলী শেরে খোদার লই শাদি অইয়ে। শাদি অতে সমত আঁর নবী মা ফাতেমাল্লাই কিছু উপহার দি, উপঢৌকন দি, সুবহানাল্লাহ হন। এহন আঁরার দেশত যৌতুক আছে না নাই? যৌতুক, যৌতুক। Television, fridge, sofa, box খাট ফালং, উগ্গা বড় মিক্কা আলমারি, এইল্লা তোয়াইদে আছে না নাই? আছে। 500 বরইত, 1000 বরইত, মা ফাতেমাল্লাই আঁর নবী কি কি দি? ইন দিয়ন্নান সুন্নত, ইন দিয়ন্নান কি? সুন্নত। খিয়াল গরন, আঁর নবী দি মা ফাতেমার শাদির সমত, বিবাহর সমত, স্বামীর ঘরত যেত্তে যার, যাতে সমত আঁর নবী দুইয়ান চাদর দি, সুবহানাল্লাহ হন, দুইয়ান চাদর দি এবং উগ্গা এক্কান অনর সুন্দর কারুকাজওয়ালা, সুন্দর কারুকাজওয়ালা অনর ওড়না হিসাবে ব্যবহার গরিবাল্লাই আরেক্কান সুন্দর চাদর দি, দুইয়ান চান্দির বাজুবন্দ দি, কোঁরত বাঁধিবাল্লাই, এবং উগ্গা গদি দি, উগ্গা গদি দি, উগ্গা বালুশ দি, এগ্গা তামার বদানা দি, দুয়ো মাটির কলসি দি, চারগো গ্লাস দি, উগ্গা সাক্কি দি, উগ্গা চামড়ার পানির মেশক দি, উগ্গা খেজুর ফাতার চাটাই দি, উগ্গা লেহাফ তোষক দি, বিছাইবাল্লাই উগ্গা তোষক দি, দুয়ো ঘোড়া, দুয়ো সুন্দর সুন্দর ঘোড়া উপহার দি, এবং শুধু তাই নয়, কোরআন মজিদর আয়াত লিখিত, কোরআনর আয়াত লিখিত কিছু নকশা আঁর নবী মা ফাতেমার উয়ারে উপহার দি। সুবহানাল্লাহ। ফাঁচ অঞ্জক, হন হন অঞ্জক? আঁরার সমাজত আছে না নাই? মাইয়াফোয়া বিয়ে দিতে জামাইর ঘরত ফাঁচ অঞ্জক ইন দিবেন। ডেকচি, ফাতিলা, চামিচ, কুটারা, এই যিন ব্যবহারর জিনিস ইন দিবেন, ইন দিয়ন্নান সুন্নত। আবার একাইয়েরে উন্ডা দিয়ো, ফ্রিজ দিয়ো, বক্স খাট ফালং দিয়ো, তোয়াই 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 লন, ইয়ানর নাম যৌতুক। হন, ইয়ানর নাম কি? যৌতুক দিবেন না, নবীর সুন্নত মোতাবেক মাইয়াফোয়া বিয়ে দিবেন। হে মোমেন, হযরতে মা ফাতেমার বিবাহত 70,000 ফেরেশতা জমিনত নাজিল অইয়ে, সুবহানাল্লাহ হন। হো হাজার? 70,000 ফেরেশতা অনর নাজিল অইয়ে, দুলহা এবং দুলহানকে আহলান সাহলান মোবারকবাদ দিবাল্লাই। বেলায়তর সম্রাট, উগ্গা অইলদে বেলায়তর সম্রাট, আর উগ্গা অইলদে জান্নাতি রমণী অলর সর্দারিনী। হযরতে মাওলা আলী শেরে খোদার জন্ম খানায়ে কাবার ঘরর ভিতর, আল্লাহর ঘরর ভিতর যার জন্ম, ইবার নাম হযরতে আলী। আর নবীর ঘরত মাঝে যিবার জন্ম, ইবার নাম হযরতে ফাতেমা। মারাজাল বাহরাইনে, আল্লাহর ঘরর সন্তান, নবীর ঘরর সন্তান, একদিকে আলী আর একদিকে ফাতেমা, দুইয়োর মিলন ঘটার 70,000 ফেরেশতা তশরিফ আইন্যে। হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা স্বামীর হাত ধরি ঘরত মাঝে গেল, ঘরত মাঝে যাই হযরতে মা ফাতেমা অবস্থান গরের। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ওই ঘরত অবস্থান গরের। গভীর রাইত, রাইত অনর পাশাপাশি আঁর নবী আস্তে আস্তে মা ফাতেমারে চাইবাল্লাই মাওলা আলীর ঘরত গেল, মা ফাতেমারে ডাকিল, আই উপস্থিত অইল, আলীরে ডাকিল, উপস্থিত অইল, দুনোজনরে বোয়াইল। নুরুন নবী, হায়াতুন নবী দুই হাত তুলি আল্লাহর দরবারত ফরিয়াদ গইল্লো, আল্লাহ, আঁর এই সন্তান, আঁর ফাতেমা, হযরতে আলী, আল্লাহ দুনোজনরে সুখীময় গরো, আল্লাহ তারার উঅর রহমত গরো, আল্লাহ তারারে শান্তি দান গরো, আল্লাহ শয়তানর ওয়াসওয়াসাত্তুন আল্লাহ তারা দুনোজনরে হেফাজত গরো। সুবহানাল্লাহ। এ দোয়া গইজ্জে, এতাল্লাই মাইয়াফোয়া বিয়ে দিয়নর ফরে রাতিয়ে চাইতো যন। হনা হতে, এই রাতিয়ে চাইতো যন, ইয়ান আঁর নবীর সুন্নত। হন ইয়ান, হার সুন্নত? আঁর নবীর সুন্নত। আঁর নবী মা ফাতেমারে চাইতে গিয়ে। মা ফাতেমার সংসার জীবন, মা ফাতেমা সংসারত কি রকম আছিল? ঘর ফুত্তে সমত মা ফাতেমা আল্লাহর জিকির গইত্তো। হযরতে মা ফাতেমা রান্না বান্না গত্তে সমত কোরআন তেলাওয়াত গইত্তো। সুবহানাল্লাহ হন না। মা ফাতেমার আদর্শ, মা ফাতেমা নিজর হাজ নিজে গইত্তো, স্বামীর খঅরসুত দি দিতো, অনর সন্তান অলর খঅরসুত দি দিতো। মা ফাতেমা নিজর কর্ম নিজে গইত্তো, অইন্যর মাধ্যমে ন গইত্তো। হযরতে ফাতেমা যেত্তে রান্না বান্না গইত্তো, হঅদে আঁর নুরুন নবী, হায়াতুন নবী রাস্তাত থিয়াই থাইকতো, মা ফাতেমা চুলত অন জ্বলের, মুখদি জবানদি কোরআন তেলাওয়াত গরের, কোরআন ফরের, আঁর নবী থিয়াই থিয়াই উইনতো, আর মুচকি মুচকি আঁসি আঁসি আল্লাহর দরবারত দোয়া গরি গরি মসজিদে নববীর মিক্কে রওয়ানা অইতো। সুবহানাল্লাহ। মা ফাতেমার আদর্শ, জিকির গরন, আলা বিজিকিরিল্লাহি তাতমাইন্নুল কুলুব। জিকির গইল্লে ফাতেমার কলব নরম অই যায়। হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা অনর একেবারে শেষ অবস্থা। হযরতে ফাতেমা রমজান মাস, প্রথম রমজান, দ্বিতীয় রমজান, তৃতীয় রমজান, মা ফাতেমা অসুস্থ, গভীর রাত, হযরতে ফাতেমা তৃতীয় রমজান ওই রাতিয়া খাবত মাইজ্জে দেখের নুরুন নবী, হায়াতুন নবী মা ফাতেমার ঘরত তশরিফ আইন্যি। আঁর নবীর রুমে রুমে হারে জানি তোয়ার। হযরতে ফাতেমা আঁর নবীরে ডাক দি, ইয়া রাসূলুল্লাহ, সোনার মদিনাত্তুন আঁরে চাইবাল্লাই আইস্যো দে না? হযরতে ফাতেমার ডাকুনি আঁর নবী ফুছার লর, ও ফাতেমা, তুই হডে আছিলি এতক্ষণ? হদে হুজুর, আঁই এডে আছিলাম। কিল্লাই? হদে ফাতেমারে, আঁই নবীর এক্কান ওসিয়ত। হদে কি ওসিয়ত? আজিয়া রাতিয়া তুঁই ফাতেমা ইফতার গরিবা, আজিয়া রাতিয়া তুঁই সেহেরি খাইবা হযরতে আলীর লই, আজিয়া রাতিয়া তুঁই সেহেরি খাইবা দে হযরতে আলীর লই। এ ফাতেমা, হালি ইফতার গরিবে দে আঁই নবীর লই। সুবহানাল্লাহ। রাতিয়ে সেহেরি খাইবা তুঁই আলীর লই। ফাতেমারে, তুঁই সাহারি খাইবা দে আলীর লই, আর ইফতার গরিবা দে আঁই নবীর লই। আঁর নবী এ হতা হই বিদায় গিয়ি, হযরতে ফাতেমা বুঝি গিয়ি, আজিয়া আঁই ফাতেমার শেষ সেহেরি, ইবা আঁর শেষ রোজা, ইবা আঁর শেষ রাইত, ইবা আঁর শেষ দিন, এরপর আর সুযোগ অইতো ন। মা ফাতেমা উডি গিয়ি, জ্বর আছিল বেশি, সিনায়ে মুবারকত বেশি ব্যথা আছিল। মা ফাতেমা উজু বানাই গভীর রাতিয়া আস্তে গরি অনর জায়নামাজসান বিছাই তাহাজ্জুদর নামাজ আদায় গইল্লো। হযরতে আলী স্বামীও তাহাজ্জুদর নামাজ আদায় গইল্লো। সাহারির সময় স্বামী স্ত্রী দুনোজন বইলো, প্লেটত মাঝে খানা লই। মা ফাতেমা অনর গরস বানাই বানাই আলীর জবানত তুলি দের, দুই চকুর ফানি ছাড়ি হাঁদের। হযরতে আলী বারবার ফুছার লর, ও নবীর ঘরর দুলালি, এনগরি কিল্লাই হাঁইনতে লাইগ্গো দে হঅ না। হযরতে ফাতেমা হনো উত্তর ন দে। আজিয়া আঁর আতে অনরে খাবাইয়ুম। হযরতে আলী নিজর হাতে গরস বানাই মা ফাতেমার মুখত মাঝে তুলি দের। স্বামী স্ত্রী দুনোজনে একজন অপরজনরে খাবার। হে মুমিন, স্বামী স্ত্রীরে খাবাই দিয়ন, স্ত্রী স্বামীরে খাবাই দিয়ন। ইয়ান আঁর নবীর সুন্নত, ইয়ান সাহাবায়ে কেরামর সুন্নত, ইয়ান মৌলা আলী শেরে খোদার সুন্নত, ইয়ান হযরতে মা ফাতেমার সুন্নত। হে মোমেন, হানা শেষ অইলো, ই সাহারি শেষ অইলো, ই আজান অইলো ফজরর। আলী মসজিদত গিয়ে নামাজ ফরিবার লাই, মা ফাতেমা ফজরর নামাজ ফইল্লো, নামাজ ফরি আর ঘুম ন যায়। হাসান এবং হুসাইন ঘুমত্তুন তুলি দিয়ে, মক্তবত, মসজিদে নববীর পাশে মক্তবত ফাটাই দিয়ে। হযরতে ফাতেমা ঘর-দুয়ার ফুরি ফেলি, হযরতে ফাতেমা যা হসুর আছিল, ইন বেয়াক্কিন লামাই দি ফেলি, হযরতে ফাতেমা চুলর মাঝে ফানি তুলি দিয়ে, গরম ফানি বট বট ইজের। হযরতে ফাতেমা হসুর বেয়াক্কিন ধুই, ঘর-দুয়ার ফরিষ্কার গরি, এবেলা ফাতেমা বই রই, হাসান এবং হুসাইন আইলো, তারারে ডাকি আনি সুন্দর গরি গরম ফানি দি নিজর হাতে ডলি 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 হযরতে ফাতেমা গোসল গরাই, শেষবারর মতো গোসল। মা ফাতেমা হাসানরে গোসল গরার, চোগুর ফানি ছারি ছারি হাঁদের। মা ফাতেমা ইমাম হুসাইনরে গোসল গরার, দুই চোগুর ফানি ছারি ছারি হাঁদের। হযরতে ফাতেমা সন্তান দুনুরে গোসল গরাইলো। হযরতে আলী ঘরত ঢুকিলো, প্রশ্ন গরের, এ ফাতেমা, নবীর ঘরর দুলালি, অনে আজিয়া এনগরি কিল্লাই হাইনতে লাইগ্গুন, ঘর-দুয়ার এনগরি কিল্লাই ফুইত্তে লাইগ্গুন, অনে এভাবে হসুর কিল্লাই বেয়াক্কিন ধুই ফেলিয়ন? হে ফাতেমা, এক্কানা উত্তর দিও। হযরতে ফাতেমা হর, হে আঁর প্রাণপ্রিয় স্বামী, গত রাতি রহমতুল্লিল আলামিন আঁর ঘরত মাঝে তশরিফ আনি হই গিয়ে, এ আঁর কইলজার টুরো ফাতেমা, আজিয়া রাতি তুঁই সাহেরি হাইবা দে আলীর লই। ও ফাতেমা, ইফতার গরিবা দে আঁই নবীর লই। হে আঁর স্বামী, সেহরি গরি ফেলাই, ইফতারর টাইম ইয়ান বাকি আছে। হযরতে আলী হাঁদতে হাঁদতে বই গিয়ে। أنا مدينة العلم وعلي بابها। হতার ইশারা বুঝি গিয়ে গই, আজিয়া ফাতেমার শেষ দিন, আজিয়া ফাতেমার শেষ রোজা। জোহরর আজান অইলো, হযরতে ফাতেমা সন্তান অলরে আদর মহব্বত গরি মাথা আঁচুরি দি, নিজর হাতে হানা হাবাই দি, ফাতেমা নিজে জোহরর নামাজ আদায় গরি, আসরর আগে আগে হযরতে মা ফাতেমা নিজে গোসল গরি ফেলি, নিজর গোসল্লান নিজে গরি ফেলি, নিজে নিজে কাফনর হঅর ফিঁদি ফেলি, মউতর বিছানাত মাঝে শুই গিয়ে গই। আসরর আজান দের, মা ফাতেমা ওই বিছানাত আসরর নামাজ ফইল্লো। হযরতে আলী মসজিদে নববীত্তুন নামাজ শেষ গরি ঘরত আইলো। হযরতে আম্মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আইলো। হযরতে সালমা রাদিয়াল্লাহু তাআলা আনহা আইলো। মা ফাতেমা উত্তর দইন শুই গিয়ে। আলী উপস্থিত অইলো, স্বামীরে হাছে টানিলো, আতসাই ধইল্লো। মা ফাতেমা হাঁদি হাঁদি হর, এ আঁর প্রাণপ্রিয় স্বামী, আঁই তো অনর হক যথাযথ আদায় গরি ন ফারি, আঁই তো অনর হক্কিন আদায় গরি ন ফারি। হে আঁর স্বামী, অনে আঁরে ক্ষমা গরি দিবেন। আলী হাঁদা শুরু গরি দিয়ে। হযরতে ইমাম হাসান এবং হুসাইন নবীর রওজায়ে পাকর পাশে খেলাধুলা গরের। আতিক্কে রওজার ভিতরত্তুন আওয়াজ আইস্যে দে, এ হাসান, এ হুসাইন, তাড়াতাড়ি ঘরত যঅ গই, মাজানর চেহারা শেষবারর মতো চাই লঅ গই। হাসান হুসাইন আইলো, হযরত আলীর হাত ধরা মা ফাতেমা হয়, আঁর 1 নম্বর ওসিয়ত, হে আঁর স্বামী, আঁই তো দুনিয়াত্তু যাইয়ুম গই আর কিছুক্ষণ পরে, অনে দ্বিতীয় আর উগ্গা শাদি গরিবেন, বিবাহ গরিবেন, বিয়ের পরে অনে একাকিত্ব জীবন, আঁই ফাতেমা দেখতে আঁত্তে হষ্ট অইবো। আর দ্বিতীয় নম্বর ওসিয়ত, অনে নতুন বিবাহ গরি অনর ইস্তিরি লই সুখে থাইবেন। তবে আঁরে কইজ্জের টুর ফোয়া হাসান এবং হুসাইন, আঁর দুনুয়ারে তুঁই সাপ্তায় একবার অইলেও গা গোসল ধোয়াই দিবেন, মাথা আঁচুরি দিবেন, নিজর হাতে আঁর ফুতরে হানা খাবাই দিবেন। ইয়ান আঁর দ্বিতীয় নম্বর ওসিয়ত। তৃতীয় নম্বর ওসিয়ত, হে আঁর স্বামী, আঁই যেত্তে এন্তেকাল গইজ্জুম, আঁর এন্তেকালর সংবাদ হনিক্কে প্রচার ন গরিবা, হনিক্কিয়ারে ন হইবা, আঁরে দিনত মাইজ্জে দাফন ন গরিবা, আঁরে রাতিয়ে দাফন গরিবা, অল্প কিছু মানুষ লই আঁর জানাজা আদায় গরিবা, আঁর হাইট্টে ঠিক মতো গুরি ফেলাইবা, ফর্দার ভিতর রাখি, আঁরে ফর্দার ভিতর রাখি অনে আস্তে আস্তে লই যাইবা, মানুষ অলর সামনে আঁরে ন দেখাইবা। এই ওসিয়ত বেয়াক্কিন গরি হযরতে মা ফাতেমা রমজান মাসত মাইজ্জে, তৃতীয় রমজান, সেহরি খাইয়ে দে হযরতে আলী লই, আর ইফতার গরিবো দে নুরুন নবী হায়াতুন নবী লই। আঁর নবীর আহ্বানে সাড়া দি হযরতে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা দুনিয়াত্তুন এন্তেকাল গইল্লো। ইন্না লিল্লাহি। এন্তেকাল গইজ্জে। এই হযরতে ফাতেমা আজি যিবার জীবনী হইতে হই, যিবার আহফাদে মস্তক আছিল যে ফর্দার ভিতরে, ফর্দাত্তুন বাইর ন অয়, এন্তেকালর পূর্ব হয় দে আঁর গোসল আঁই দি ফেলাই, আঁর কাফনর ফর আঁই ফরি ফেলাই, হনিক্কে যাতে বেফর্দা আঁরে ন দেখে ফান। হাইট্টে নেতে সমত আঁরে ঘুরিয়েরে লই যাইবা। মানুষে যাতে আঁরে দেহন ন দেখে ফান। দিনত দাফন ন গরিবা, রাতিয়া দাফন গরিবা দে। জানাজাত বেশি মানুষর দরকার নাই, হয়েকজন মানুষ দি জানাজা ফরিবা দে। এই ফাতেমা আজিয়া যার আদর্শ যদি আঁরার প্রত্যেক মাইয়াফোয়া অলর ঘরে ঘরে থাইক্তো দে অয়, ওই ঘরত মাইজ্জে অশান্তি থাইক্তো না? জোরে হঅ না, থাইক্তো না? ন থাইক্তো। তাইলে মা ফাতেমার আদর্শ ইবা সব আছিল, ধৈর্য ধারণ গইজ্জে, ঘরত হানা ন আছিল, নমাজ ফইজ্জে। নমাজ ছাড়ি ন দে। হনো মাইয়াফোয়া তো ঘরত হানা ন থাইলে নমাজ দূরর কথা, জামাই ছাড়ি দে। জামাই ফইজ্জন্ত ছাড়ি দে। মাইয়াফোয়া অলত্তে সবর গরন ফরিবো, ধৈর্য ধারণ গরন ফরিবো। সংসার জীবন শান্তি অয় দে মাইয়াফোয়া অলর সবরর মাধ্যমে, ধৈর্যর মাধ্যমে, নমাজ, কালাম, রিয়াজত, ইন ঠিক রাখন ফরিবো, রেগুলার কোরআন তেলাওয়াত গরন ফরিবো, ইন মা ফাতেমার আদর্শ। কোরআন হানা ছাইজ্জে দে কোরআন ন ছাড়ে, হানা ফিনা ছাইজ্জে দে আল্লাহর তসবিহ ন ছাড়ে, জিকির ন ছাড়ে। অনর হানা ফিনা ছাড়ি দিয়ে দে, কিন্তু ইবা হনোদিন নমাজ ন ছাড়ে। হানা ফিনা ছাড়ি দিয়ে, কিন্তু রাতিয়া তাহাজ্জুদর নমাজ ন ছাড়ে। এই মা বইন অল, অনরা যদি এই মা ফাতেমার আদর্শ নিজর ভিতর বাস্তবায়ন গরন দে অয়, ইনশাআল্লাহ ওই ফরিবারত মাইজ্জে অশান্তি থাইক্তো ন, ওই ফরিবারত মাইজ্জে শান্তি আই যাইবো গই। আল্লাহ আঁরার ফরিবাররে শান্তিময় গরিবার লাই তৌফিক দান গরক, বেয়াক্কুনে হঅ না আমিন। মারহাবা ইয়া। জলওয়া গর হো ইয়া ইমামাল মুরসালিন, জলওয়া গর হো রহমাতাল লিল আলামিন। মারহাবা ইয়া। জলওয়া গর হো জলওয়ায়ে নূরে খুদা, জলওয়া গর হো ইয়া হাবিবে মুস্তাফা। মারহাবা ইয়া।